부지런한 신조 온 정성의 마음으로 최선을 다하는 마음으로 살자 하더라 무엇이 옳고 그른 거냐고 어찌 살아야 튀는 것이냐고 분주한 놀림새 소매 자락이 묻는다 입가엔 쓰디쓴 미소가 흘러 나오는데 바지 가랭이의 정답은 욕심 질투 근심 걱정은 땅속 깊은 곳에 묻어 놓은 양 인내의 티딩돌을 딛고 우리 함께 가자 하더니 두리는 헤어질 수 없는 인연의 끈을 메웠더라 샤위란 그림을 그리기 시작하고 온유와 사랑만 노력과 성실만 그 이유에 그리고 있으니 소매 자락과 바지 가랭이의 행복은 아하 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 아 아 아 아 다음 영상에서 만나요.